సెలబ్రేట్ చేస్తున్నటువంటి మూమెంట్స్. మరి అందరూ కూడా ఏకతాటి మీదకి వచ్చి అక్కడ సెలబ్రేట్ చేస్తారు ఆర్సీబీని అని చెప్పి అనుకుంటూనే ఉన్నాం. అదే చూసాం. మరి సుమన్ ఇంతకుముందు నేను చెప్తున్నట్టుగా 2009 లో మిస్ అయ్యారు, 2011 లో మిస్ అయ్యారు, 16 లో మిస్ అయ్యారు అండ్ 4th టైం లక్కీ ఆర్సీబీ. ఇవాళ ఎందుకు మిస్ అవ్వలేదు తెలుసా? టాస్ ఓడిపోయారు కాబట్టి. ఎందుకంటే 3 సార్లు చేంజ్ చేశారు కానీ వాళ్ళు ఫస్ట్ బ్యాటింగ్ చేశారు, అనుభవం వచ్చింది. దాని తర్వాత అండర్ ప్రెషర్ బౌలింగ్ అద్భుతంగా చేశారు. అండ్ ఐ థింక్ ట్వీట్లు మాత్రం వస్తున్నాయి. నేను చెప్తున్నా కదా, ఎక్స్ మాత్రం బ్లాక్ అయిపోతుంది వాళ్ళ. అక్కడ సోను సూద్ మెసేజ్ చేయడం చూస్తున్నాం, మెహనత్ కా ఫల్ మీఠా హోతా హై అని చెప్పేసి. సో దట్స్ ద ట్వీట్. ఇంకా వస్తూనే ఉంటాయి ట్వీట్లు మాత్రం. 100%. దిస్ ఇస్ జస్ట్ ద బిగినింగ్ అంటున్నాను. ఇంకా రేపు చూడండి ఏమేమి జరగబోతుంది. ఆర్సీబీ ఫ్యాండమ్ అలా ఉంటుంది. అండ్ కంగ్రాచులేషన్స్ టు హోల్ ఆర్సీబీ ఫ్యాండమ్ మొత్తము. అండ్ విరాట్ కోహ్లీ, అండ్ ఇందాక మాకు చాలా మంచిగా విరాట్ కోహ్లీ తన స్పీచ్ లో ఎంత మంచిగా ఎక్స్ప్లెయిన్ చేసి చెప్పాడు. ఆప్షన్ నుంచే ఇదంతా స్టార్ట్ అయిందని చెప్పేసి. ఇట్స్ నాట్ 1% ఆర్ మ్యాన్ ఆఫ్ ద మ్యాచెస్ కాదు. ఇంత టేబుల్లో ఎంత ప్లానింగ్